bạn đâm bay cô gồm nốt chạy cái tay dân ai cô ban bay đồng biệt đôi thằng khảo thì mùi ní cứ ca freehand skate ca cô được ở đáy cứ bà con để dân từ ca nó cứ miên tại khảo đáy nó cho lục này thì phí cứ ca cô để phá upakon using instrument ca pra upakon vì miên phiếp sụp khắc trên ca một ca lòng nói ca cô đáy skate bởi đáy được chỉ ca pra bằng toán rùng bung sai cao hai đo ca cô nó cứ dân kịch tìm nên tham ở bàn trầm trầu chứ nó ca cô để tạo có viên sụp khắc ca cô đổi đáy freehand skate ní phía trên cứ dương nấu thẳng cao dương nấu cả tháng dương toàn là miền cả đá mới sạch lắc máu đáy đừng cho lục những hạt cú draft chỉ là khả năng draft vùng riêng sẵn mà tí bảy nó cứ ca cú để phá computer dương phá cầm thì computer add drafting đại dương học cả thạc CAD software và non cầm thì bao giờ mấy cứ nhân pra cầm thì AutoCAD CAD software nhân pra AutoCAD phần tay mình sắmรับcho mấy tí mùi cứ ôn được nên nâng cô đợi pra upakon cho mấy tí pi cứ dân chặt đám cô để pra software computer bà lâu ní cứ dân cho chấm nói mùi tiết cứ tầm hôm cả đá cá tầm nát tầm hôm cả đá nó cứ chia tầm hôm cả đá stang đá tầm hôm nâng rồng quá nay prophet cả đá series A series và cái môn nó dân thuyết tràn ở môn rồi cả hao với tha cả đá ram phần ta chạy style cứ dân hao không hay mà mình chia cả đá ram tới cứ chia cả đá A series rồi có A4 A3 A2 A1 A0 dân ách công nọt dân ách đăng thao về chia cả đá A4 A3 A2 rồi cả A1 sai từ lời tầm hông standard bảo vệ đó bạn ấy chia tầm hông standard rồi bỏ cả đá nhưng mà A4 tầm hông bảo vệ này cứ cách chia mm để mình tập tấn pi đôi 10 mm bằng đói pi đôi cao sắp pi mm và hay giờ mà cái đá A3 vì mình tầm hông thông chiên A4 pi đòn được chứ này bằng đói là bỏ A4 cứ chia tập tấn là bỏ A3 hai bằng đói là bỏ A3 mà pi đòn này tập tấn A4 cho nam lên nữa và đợi A4 này pi cao bờ chẳng A3 tự tân bỏ A3 pi cao bờ và đợi bỏ A4 pi rồi đọc ở buôn rồi mà thấy mà làm pi rồi đọc pi đòn ở chẳng nam mới giờ cùng lại thì A3 cho A2 cứ đôi khi đấy bằng đợi bỏ A2 mà năng thật sống tốt bằng đợi bỏ A3 mà năng tự tân và bỏ A2 hai bàn đài A2 này cứ smart pi đón này tập tầng A3 còn đáp vào tỏ tập tiết cứ dân pra 4 là 7 chứ nó phải là dân chừng năm dân trăm tay cả đá A4 muối dân ai bằng bay tới tùm hung cả đá hợp hết xem kia bàn tiết còn là dân trăm 4 nắng mà chứ ca không nó tầm hung cả đá không ca cô nó có dịp này muối này drawing standard này mà cho từng nói môi tiết cứ một hệ vật toán cứ với sủng khan ra mình tên nó không ca còn nổi chạy đấy cái nào để dân ta mà toán để có đăng vì ca cô còn nụ chết rồi một hệ vật toán để tập ra nó không còn nụ đấy cứ bên đây hai dân bán pra drawing standard bán trăm trào thế cái nào để dân mình pra drawing standard bán trăm trào thế thôi ở nè an nè mời lòng nút miền ca vô chật lắm cứ có an khóc bây giờ vậy là dân chồng cụ nếu cứ mong bị dân cụ khó và đấy đấy cứ dân chăm bách tao xoay vô phí tình ấy nâng ca pra
ពីប្រភេទបន្ទាត់មួយបាទដូច្នេះក្នុងមេរៀននេះគឺselectជ្រើសរើសយកប្រភេទបន្ទាត់មួយចំនួនដែលវាចាំបាច់នឹងយើងប្រើញឹកញាប់ប្រភេទបន្ទាត់គឺមានច្រើនតែអ្វីដែលបង្ហាញនៅក្នុង slide នេះគឺជាប្រភេទបន្ទាត់ដែលយើងចាំបាច់ហើយនឹងប្រើញឹកញាប់ទី1នេះយើងមើលឃើញថាវាជាប្រភេទបន្ទាត់ជាប់ continue sig ប្រភេទបន្ទាត់ជាប់មានកម្រាស់ក្រាស់បាទប្រភេទទី1នេះប្រភេទបន្ទាត់ជាប់មានកម្រាស់ក្រាស់យើងអាចប្រើប្រាស់វាជា visible line ឬក៏ visible edge ចឹងយើងប្រើប្រាស់បន្ទាត់ជាប់ដែលមានកម្រាស់ក្រាស់នេះសម្រាប់គូបន្ទាត់ដែលយើងមើលឃើញពីខាងក្រៅឬក៏ជ្រុងដែលយើងមើលឃើញទៅទៀតដល់ឧទាហរណ៍យើងនឹងងាយស្រួលយល់ក្នុងប្រភេទបន្ទាត់នេះបាទទី2 continuous sin បាទប្រភេទបន្ទាត់ជាប់ដូចគ្នាប៉ុន្តែមានកម្រាស់ស្ដើងប្រភេទបន្ទាត់នេះគឺយើងប្រើសម្រាប់គូ dimension គឺជាបន្ទាត់ដែលយើងបញ្ជាក់ពីទំហំវិមាត្ររបស់ object តឹងប្រមាណបណ្ដោយប្រមាណរង្វង់នេះមានអង្កត់ផ្ចិតប្រមាណអាហ្នឹងក្នុងការគូ dimension គឺយើងគូបន្ទាត់ជាប់តែមានកម្រាស់ស្ដើងមួយទៀត dash ឬក៏ dot ហើយមានកម្រាស់ក្រាស់យើងប្រើសម្រាប់ hidden line hidden edge តើអ្វីទៅដែលយើងហៅថា hidden line ឬក៏ hidden edge យើងមាន object មួយយើងមើលពីខាងមុខ hidden line ហ្នឹងគឺវាស្ថិតនៅក្នុង object ហ្នឹងយើងមើលអត់ឃើញទេមានន័យថាបន្ទាត់ហ្នឹងឬក៏ជ្រុងហ្នឹងត្រូវបានបាំងដោយជ្រុងខាងក្រៅឬជ្រុងផ្សេងទៀតអញ្ចឹងជ្រុងដែលបាំងឬបន្ទាត់ដែលបាំងហ្នឹងគឺយើងត្រូវតែគូវាដែរតែយើងត្រូវគូដោយជ្រើសរើសបន្ទាត់ដាច់នេះណាអញ្ចឹងបើសិនជាបន្ទាត់ហ្នឹងឬក៏ជ្រុងហ្នឹងគឺជាជ្រុងដែលបាំងនៅក្នុង object ហើយយើងជ្រើសរើសយកបន្ទាត់ជាប់មកគូមានន័យថាយើងខុសហើយអ្នកដែលអានគឺក៏អានខុសដូចគ្នាបាទអញ្ចឹងបន្ទាប់មកទៀតគឺយើងគូcenter line នេះគឺជា axis របស់ solid ឬក៏បន្ទាត់ពុះចែកចំកណ្ដាលហើយយើងមើលលក្ខណៈរបស់ center line បន្ទាត់ប្រភេទទី4នេះគឺ tray 1ហើយចុច1 tray 1ទៀតបាទវាមិនមែនជាលក្ខណៈ slash ស្មើគ្នាដូច hidden line ណាអញ្ចឹងត្រូវមើលពីលក្ខណៈខុសគ្នារវាង hidden line និង center line បាទមួយទៀត sig break at ends នេះមាន slash មួយហើយបន្ទាត់វែងមួយ slash ខាងចុងមួយទៀតអាហ្នឹងជាបន្ទាត់សម្រាប់ cutting plan ឥឡូវយើងចំណាំថា cutting plan ហ្នឹងសិនទៅឥឡូវនេះបើបញ្យល់ថា cutting plan នេះជាអ្វីក៏អត់ទាន់យល់ដែរតោះតែចូលក្នុងមេរៀនsection drawing ទើបយើងយល់ថាអ្វីទៅជា cutting plan ហើយនៅពេលដែលយើងគូ cutting plan ហ្នឹងគឺយើងត្រូវតែជ្រើសរើសបន្ទាត់ sig end and break sig break at the end ហ្នឹងមួយទៀត sig freehand នេះគឺលក្ខណៈ break line នៅពេលដែលយើងគូ object មួយដែលមានប្រវែងវែងតែយើងអត់ចង់គូវាវែងទេយើងគូវាខ្លីហើយយើង break វាមកឧទាហរណ៍ជាក់ស្ដែងនៅក្នុងរូបនេះប្រវែងរបស់វាគឺ 100 inch បណ្ដោយប៉ុន្តែយើងអត់ចាំបាច់គូរហូតដល់ 100 ទេយើងគូប្រវែងខ្លីណាមួយហើយយើងគូសញ្ញា break នេះមកហើយដាក់ dimension វាថា 100 មកទោះប្រវែងដែលយើងគូជាក់ស្ដែងហ្នឹងមិន 100 តែយើងអាចដឹងថាប្រវែងពិតរបស់វានេះគឺ 100 ហើយដោយមិនចាំបាច់គូពេញលេញដោយការនេះដោយការប្រើប្រាស់ break line hand break line នេះគឺប្រើសម្រាប់កាត់នៅក្នុង section drawing ឥឡូវនេះយើងមកមើលឧទាហរណ៍ដើម្បីស្វែងយល់កាន់តែច្បាស់អំពីប្រភេទបន្ទាត់នេះណាទី1នេះគឺជារូបភាព 3D រូបភាពទី2គឺរូបភាព 2D ដែលរូបភាពទាំងពីរគឺបញ្ជាក់ពីវត្ថុតែមួយណា
dương mơ mà lấy máu thả ai tì bán hạt chịu vật thọ ấy rồi thì mỗi dương mơ cao chỉ là cái nào xử lý rồi phép tí phí dương mơ khơi cao chỉ là cái nào thu đi bà dương mơ vật toát có khiêu nấu khăn cào ní tầng thu đi tầng xử lý vật toát đại miền bộ khiêu nấu phải khăn cào đấy cái how thảo visible edge được có visible line bà cái này một người khăn này với visible edgeនិង visible line ហ្នឹងគឺយើងប្រើប្រាស់ប្រភេទបន្ទាត់ជាប់ដែលមានកម្រាស់ក្រាស់បាទនេះប្រភេទបន្ទាត់ជាប់ដែលមានកម្រាស់ក្រាស់ពណ៌ខៀវនេះមើលសញ្ញាព្រួញបាទបន្ទាត់ហ្នឹងគឺនៅខាងក្រៅគេយើងអាចមើលឃើញដូច្នេះគេហៅថា visible line ឬក៏ visible edge យើងប្រើប្រាស់ប្រភេទបន្ទាត់ជាប់ដែលមានកម្រាស់ក្រាស់ឥឡូវយើងមើលប្រភេទបន្ទាត់ទី2ស្ដើងប្រភេទបន្ទាត់ស្ដើងហើយជាបន្ទាត់ជាប់យើងប្រើសម្រាប់ dimension ឥឡូវយើងមើលក្នុងនេះអត់មានចាប់ dimension ឲ្យទេតែយើងមើលមករូបមួយទៀតនេះអានេះគេហៅ dimension ណាកម្ពស់វា6 មីលីម៉ែត្រនេះ dimension ចឹងក្នុងការគូ dimension គឺយើងគូបន្ទាត់ជាប់ដែលមានកម្រាស់ស្ដើងបន្តមកទៀតប្រភេទបន្ទាត់ទី3នេះគឺបន្ទាត់ hidden line ឬ hidden edge បន្ទាត់បាំងយើងមើលកែវរបស់យើងមិនមានកម្រាស់ណាកម្រាស់របស់កែវផ្នែកខាងក្រៅយើងមើលឃើញផ្នែកខាងក្នុងគឺយើងមើលអត់ឃើញទេវាបាំងដោយសារតែវាបាំងដោយផ្ទៃខាងក្រៅដូច្នេះ object នេះវាមាននៅបន្ទាត់នេះវាមាននៅក្នុង object ហ្នឹងគ្មានវត្ថុកែវហ្នឹងប៉ុន្តែវាមិនត្រូវបានមើលឃើញបើភ្នែកបើសិនជាយើងមើលពីខាងក្រៅយើងមើលវាអត់ឃើញទេបន្ទាត់ណាជ្រុងណាដែលបាំងដូច្នេះយើងត្រូវគូវាដោយប្រើប្រាស់បន្ទាត់ដាច់នេះប្រភេទបន្ទាត់ដាច់នេះគឺយើងហៅថា hidden line បន្តទៅទៀត center line អត់បាក់យល់ទេបន្ទាត់ពុះចែកអឬក៏ជា axis solid យើងមើលនេះអានេះសិតតែជា center line ហើយនេះជា hidden line បន្ទាត់ដែលបាំងនេះជា visible line បន្ទាត់ដែលមើលឃើញនេះ hidden edge ជ្រុងដែលបាំងយើងមើលមករូបផ្សេងទៀតបាទរូបភាពនេះអានេះហើយគេហៅថា cutting plan អានេះជា break line យើងមើល object វាទាំងមូលនេះគឺមានប្រវែងនេះវែងតែប្រវែងវែងមានលក្ខណៈដូចគ្នាយើងអត់ចាំបាច់គូទាំងអស់ទេយើងគូ break line នេះមកដើម្បីបញ្ជាក់ថានៅខាងមុខនោះគឺមានទៀតណាមិនទាន់ចប់ត្រឹមហ្នឹងទេគឺមានទៀតតែយើងអត់ចាំបាច់ក្នុងការបញ្ជាក់តែនេះ hand break line នេះគឺប្រើសម្រាប់ section ប្លង់នេះគឺជាប្លង់ពុះកាលណាដែលយើងពុះ object នេះជា2តាមរយៈបណ្ដោយនេះគឺយើងមើលមកឃើញអញ្ចឹងហើយនេះកន្លែងកំពង់នេះគឺយើងមើលឃើញប្រហែលអញ្ចឹងកន្លែងណាប៉ះជាមួយនឹងវត្ថុដែលពុះនេះគឺយើងគូឆ្នោតនេះអានេះហើយគេហៅថា section view ឬ section drawing កាលណាដែលយើងចង់ធ្វើ break line នៅក្នុង section drawing ហ្នឹងគឺយើងប្រើប្រភេទ hand break នេះ break line ណាប៉ុន្តែ free hand ណា